యేసుక్రీస్తు ప్రభుల వారి నామంలో మీ అందరికీ వందనాలు. బైబిల్ నుండి ఒక మాటను మీకు జ్ఞాపకం చేయాలనుకుంటున్నాను. సామెతలు 16:18. నాశనమునకు ముందు గర్వం నడుచును, పడిపోటకు ముందు అహంకారమైన మనస్సు నడుచును. ఒక భక్తుడు ఇలాగన్నాడు, దేవదూతలు దెయ్యాలుగా మారిపోవటానికి గల కారణం గర్వం. జాగ్రత్త, ఈ గర్వం నీ ఉన్నతమైన స్థితిని ఇది దెబ్బతీస్తుంది. మరొక భక్తుడు ఇలాగ అన్నాడు, ఏ వ్యక్తిలో అయితే గర్వం ఉంటుందో ఆ వ్యక్తి అంట వ్యక్తులను తక్కువగా చూస్తాడట. ఒకవేళ నీవు వస్తువులను తక్కువగా చూస్తున్నావంటే నీలో గర్వం ఉన్నట్లు. జాగ్రత్త, ఈ గర్వం నీ ఉన్నతమైన స్థితిని దెబ్బతీయకముందే, ఈ గర్వం దేవుడు నీకు ఇచ్చినటువంటి స్థితిని దెబ్బతీయకముందే ఆ గర్వాన్ని విడిచిపెట్టు. ఆ గర్వం నుండి బయటకు వచ్చాయి. నాలో గర్వం లేదనుకో, దయచేసి గమనించు, దేవుడు నీకు ఇచ్చిన స్థితిని కాపాడుకో. అందుకు ప్రభు కృప నీకు సహాయం చేయను గాక. ఆమేన్.